ภาพ ต๋ามตี้ต้านพระครูอภิวัฒนวิโกม ได้หื้อเวลาอาตมาภาพ ตั้งแต่ตี๋ 4 เถิง 6 โมง ศรัทธาญาติโยม ปิ๊กมาแล้ว ศรัทธาญาติโยม ปิ๊กมาแล้ว ปิ๊กมาชั่วโมงตี้สอง ศรัทธาญาติโยม มาชั่วโมงตี้สองนี่ อาตมาภาพก็จะได้ปาศรัทธาญาติโยมไหว้พระแอมกำ รอบสองเนาะ แต่จะสวดปารมีเก้า ปารมี 30 ทัศของครูบาเจ้า ต๋ามตี้ปี้น้องตางอำเภอลี้ได้ขออาตมาภาพไว้ว่า โอ้ ขอต้านพระครูสวดเต๊อะเน่อ อาตมาภาพก็จะเอาอกเอาใจ๋ศรัทธา โดยอำนาจบุญกุศลตี้อาตมาภาพสวดปารมีเก้าจั๊นนี้ ก็ขอหื้อไปดับโรคดับภัย ดับทุกข์ดับโศก ก็ขอหื้อปี้น้องศรัทธาญาติโยมนั้น จงมีแต่ความสุขและความเจริญ ก่อนตี้จะเตสน์น้ำเตสน์ธรรม เอาละเน่อ ศรัทธาญาติโยม อาตมาภาพจะได้ปาศรัทธาญาติโยม เอา ตี้คนตี้เปิ้นลุกขวายเนาะ เอาละ ตางนี้ตางลี้เปิ้นคงจะได้เปิดสัญญาณแล้วเนาะ เอานะ ไหว้พระก่อนเนาะ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ สาธุ สาธุ พระปัญญาปารมี 30 ทัศ สาธุ พระปัญญาปารมีแวดล้อม อ้อมล้อมระวังดี ศีลปารมีบังออกดาบ เมตตาปารมีผ้าแป๋ตังปืน ตานะปารมีหื้อเป๋นปืนตังต่อ อุเบกขาหื้อก่อเป๋นเวียง สัจจะปารมีแวดระวังดี เป๋นไม้เต๊า ขันติปารมีก๋ายเป๋นออกดาบ บังนาดไม้และปืนไฟ อธิฏฐานะปารมี ปราบไปจุแห่งแข็งแข็งแรงแรง ปราบหมู่มารปีศาจตะเวทุกตำหนิ นางธรณีอัศจรรย์ เสือเหมือนปันอยู่กว้าง น้ำนาตีกว้างต่อกว้างแตกตีฟอง นาน้องนานอกเป๋นเก๊าตอก ดอกไม้มาปู๋จา พระแก่นไตรสถานพระพุทธังเลย จุ่งมาไผ่โปรด จุ่งมาอนุญาตโปรด โปรดผู้ข้าแต๊ดีดี แม่ธรณีออกมารีดม้อยผม อยู่ตี้ต้าจังไรขัดกะงาสับ ป๊นดินป๊นน้ำนาตีลงพระไป ก็อับตับเต้าพญามารเอาอาบ ปุนกั๋วไปยกมือตุนหัว ใส่ข้าผู้ข้านี้จื้อว่าเป๋นลูกศิษย์พระพุทธเจ้า ต๋นมีบุญสมปันอันมาก พระพุทธเจ้าจึงตั้งพระปัญญาปารมีไว้เก้าจั๊น ตั้งไว้ตังหน้า ก็ได้เก้าจั๊น ตั้งไว้ตังหลัง ก็ได้เก้าจั๊น ตั้งแต่หัวเถิงตี๋น ก็ได้เก้าจั๊น ตั้งแต่ตี๋นเถิงหัว ก็ได้เก้าจั๊น แสนว่าลูกเปิ้นจักมาเสมอเหมือนฝน แสนอากาศจักบ่มาใก้ได้ ข้าพเจ้าก็ได้ไหว้ว่า พุทธกุณัง ธัมมกุณัง สังฆกุณัง พุทธอินทา ธัมมอินทา สังฆอินทา อัสสะหับแม่ธรณี ผู้อยู่เหนือน้ำ ผู้อยู่กลางแผ่นดิน กั๋นกระเนิดเกิดเถิงยังคุณพระปิตา คุณพระบรรดา คุณครูบาอาจ๋ารย์ คุณพระแก้วเจ้าตังสามประก๋าน คือคุณพระพุทธัง คุณพระธัมมัง คุณพระสังฆัง คุณแดด คุณฝน คุณน้ำ คุณลม คุณไฟ คุณกุราชเจ้าก็ดี คุณพระเจ้าต๋นภาวนาก็ดี คุณนางอุตตราก็ดี คุณพระปัจเจกเจ้าก็ดี คุณแม่ธรณีเจ้าก็ดี จุ่งมาฮักษากำหน้าและกำหลังยังต๋นตั๋วแห่งข้าพเจ้าและต้านผู้ฟังจุ๊คนคน จิ่มแด่เต๊อะ พุท โธ ปุตตัง รักษา ธัมโม ธัมมัง รักษา สังโฆ สังฆัง รักษา พุทโธ พุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง อะระหัง พุทโธ พุทธัง กัณณา ธัมโม ธัมมัง กัณณา สังโฆ สังฆัง กัณณา พุทโธ โปก ธัมมัง ปิด สังฆัง มิตร อายุ วัณโณ สุขัง พลัง เอาละศรัทธาญาติโยม บรรดาป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ออก ปี้น้องศรัทธาต้านตังหลาย อาตมาภาพก็ได้นำต้านตังหลายนั้นไหว้พระและก็สวดปารมีเก้าจั๊นของครูบาเจ้าศรีวิชัย หื้อมาปกห่มรักษายังบรรดาศรัทธาหื้อรอดป๊นจากโรคภัย อันตี้บังเกิดในเมืองมนุษย์ของเฮานั้นหื้อดับหาย หายไปด้วยคุณของพระพุทธเจ้า คุณของพระธรรมเจ้า คุณของพระสังฆเจ้า จงมาปกห่มรักษายังบรรดาศรัทธาต้านผู้ฟังจุผู้จุคน อนุโมทนากับโยมพิกุลปัญชัย และแม่นงรักพิทองจา ตี้เข้ามาผ่อขอบุญกำบุญจูศรัทธาเฮากู้คู่กู้คน มาแล้วศรัทธาญาติโยม อาตมาภาพจักได้เตสน์นั้นเตสน์ธรรมมีจื้อว่าเป๋นธรรมมรดกธรรมกำเมืองเน่อ เป๋นธรรมแต๊ๆ ศรัทธาญาติโยม ตะกี้เขาเตสน์ธรรม บ่ได้เตสน์ธรรมเรื่องแหมเมาะ ตะกี้เตสน์ธรรมมงคล ไล่โรคภัยไข้เจ็บต๋ามตี้เกิดเหตุก๋ารณ์บ้านเมือง คนป้อแม่จัดปะเก่าปะก่อนเฮาเปิ้นเอาธรรมหมู่นี้มาเตสน์ศรัทธาญาติโยม แต่บ่าเดี่ยวนี้เป๋นธรรมเรื่องเน่อ มาเถิงเดินสุวรรณภูมิมา เดินต้าเดินตางมาเถิงผูกถ้วน 12 ศรัทธาญาติโยม สุวรรณภูมิมานั้นเดินต้าเดินตางมาเถิงผูกถ้วน 12 ผูกตี้ 11 คราวตี้แล้ว ติ๊ดก่อนนั้นศรัทธาญาติโยม ป้อเศรษฐีในเมืองปาราณสีนั้นน่ะ จะได้ต๋าย ได้ฮ้องลูกสองคนนั้นมา ลูกเปิ้นเป๋นผู้จายตึงสอง ศรัทธาญาติโยม ป้อเศรษฐีนั้นก็ได้ฮ้องลูกสองคนนั้นมา บอกว่า โอ้ ป้อก็จะจากลูกจากเต้าไปแล้วเน่อ ทรัพย์สมบัตินี่ก็แบ่งปันกั๋น นี่หา ก่อนตี้ป้อจะต๋าย ป้อเปิ้นก็ได้สอน สอนกำบ่าเก่า ท่านตังหลาย สอนกำสอนไว้ เอาว่าหื้อลูกตังหลายได้แบ่งทรัพย์สมบัติ ลูกปุ้นกาบอก ขอข้าบ่เอาหรอกป้อ ข้าขอเอาทรัพย์สมบัติเนี่ยยกหื้อน้อง ยกหื้อน้อง จ๋นยกหื้อน้องหมด ส่วนเฮาจะเอากำสอนของอี่ป้อเต้าอั้น ป้อว่า โอ้ ดีละ กำสอนนี่ขายจ๋นบ่เสี้ยง เอาไปขายกิ๋นก็ได้อยู่ เนี่ย วันหน้าวันต๋า เลยเอากำนั้นน่ะ ศรัทธาญาติโยม ทรัพย์สมบัติมอบหื้อน้องเปิ้น แล้วเปิ้นก็ ป้อของเปิ้นก็ได้ต๋ายไป สองคนปี้น้องศรัทธาญาติโยม ก็ได้ปากั๋น ศรัทธาญาติโยม ปากั๋นส่งสังขารตังคาบป้อเปิ้นจ๋นเรียบร้อยแล้ว ลูกคนเก๊าก็เดินต้าเดินตางแอ่วไปเลย เพราะได้มอบทรัพย์สมบัติหื้อกับน้องกับนุ่งเปิ้นเรียบร้อยแล้ว เนี่ย ธรรมเรื่องสุวรรณพรหมมาผูกถ้วน 11 ก็มาจบตั๊ดตี้หั้น ส่วนลูกคนจายป้อเก๊า คนเก๊าของป้อเศรษฐีนั้นจะเป๋นจาใด จะเอากำสอนของป้อตี้หื้อไว้นั้นเอาไปจาใดนั้น ก็เจิญปี้น้องศรัทธาญาติโยมเฮานั้นน่ะ ได้สดับฮับฟัง หื้อกับศรัทธาญาติโยมเสียก่อน จื้อว่าสุวรรณพรหมมาผูกถ้วน 12 เดินต้าเดินตางมาเถิงผูกถ้วน 12 ใก้จะจบแล้วศรัทธาญาติโยม อาตมาภาพก็ขออาราธนาสิ่งศักดิ์สิทธิ์ตี้ทุกวันนี้ตี้อาตมาภาพได้ปฏิบัติมาก็ดี ครูบาอาจ๋ารย์ตังหลายได้มาปฏิบัติก็ดี ก็ขอมาปกห่มฮักษายังบรรดาศรัทธาต้านผู้ฟังเฮาทุกท่านทุกคน นี้เป๋นชั่วโมงตี้สอง เอาละ ศรัทธาญาติโยมเกริ่นนำมาก็ 10 นาทีแล้วเนี่ย เนี่ย อาตมาภาพว่าศรัทธาญาติโยม เวลานาทีเนี่ยมันบ่รอถ้าใผ เวลานาทีมันบ่รอถ้าใผ อาตมาภาพอู้มาแต่เจ๊า บ่าเดี่ยวเปิ้นจะเถิง 6 โมงแล้ว ศรัทธาญาติโยม เอาละ ศรัทธาญาติโยมลุกแล้ว ก็ตั้งอกตั้งใจ๋ฟังธรรมสุวรรณพรหมผูกถ้วน 13 ถ้วน 12 เน่อ ศรัทธาญาติโยมเนาะ วันนี้อาจจะออกก่อนสัก 10 นาที หรือว่า 15 นาที เพราะว่าจะต้องไปเก็บเกี่ยวพัดกวาดขี้โคกั๋นนัก ศรัทธาญาติโยมเนาะ เอาขี้โคกั๋นนักกั๋นละ ลมมันมาแต่ว่า เอาละเน่อ ศรัทธาญาติโยมเนาะ ตั้งอกตั้งใจ๋ฟัง ณ บัดนี้เน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โหนะโต กามาตุสิโน ปันตุวาสิโน เต สัตตะโว ตุลาสะ ปุริสะตังหลาย ตึงญิงจายใหญ่น้อย จึงใฝ่ห้อยตังบน อึดตาหนุนเก๊าน้ำ เอากิ๋นเอาศีลกำตวยไป ภาวนาในบ่ขาดบ่ประมาท ตังต๋ามจุ่งดาจ๋ำ ติดต่อต๋ามบาทข้อบาลีว่า พนโต กามตาจิโน ดังนี้เป๋นต้น ติดสืบส้นตวยไป บัดนี้แด่เต๊อะ กั๋นว่าใจ๊หนุ่มเนา อันเป๋นลูกเก๊าเศรษฐี เข้าสู่บุรีเมืองใหญ่ ดังก้อยกั๋นเป๋นหมายดุลา ปี้น้องเจ้าเฮาตังหลายเอย มวลหมู่ บอกว่าไปอยู่แดนใด จุ่งฟังกำข้าน้อย อันมากล่าวถ้อยกิริยาข้านี้ หากมีกำดีวิเศษ เป๋นของติเตศยังคานา ดีกว่าอลังก๋าน ใส่สร้อยแหวนใส่ก้อยไว้วัน แม้นผู้ใดอยากได้ตั๋วข้านั้น จักก๋ายคนญิงจาย ซื้อได้เตี้ยงจักได้เป๋นคน ปางเมื่อล้นเมื่อซอย จักข้าน้อยกิ่งนาม อันเอิ้นต๋ามปรับก้อยไป จวบใส่ปราสาทแห่งตราชเมืองปาราณสี ตังสุตวาราชา ในกาละนั้นใจ๋เต้ายศใหญ่ ปุคคละปะตะต๋น องอาจอยู่ในปราสาทหอคำมา ได้ยินกำเป่าฮ้องเสียงดังก้อง อุ่นก๋ายยินสงสัยแต่เล่า ว่าคนหนุ่มเต้าตังหลาย ญิงจายใหญ่น้อย เขาผิดต้อยเถียงกั๋น เสียงเนื้อนนั้นเดือดไหม้ ต๋นต้านไทยปรับปลา ยิ่งไก๋กิริยาโอกาส ถามอามาตย์ต่างต๋า ว่าเป๋นใผจาเป่าฮ้องเสียงเนืองนานก้องหมู่เล เฮาฟังดีบ่ตี้ หากเป๋นตี้สงสัย อามาตย์ต่างต๋า ผู้ใหญ่กั๋นเต้าไต้กั๋นปัน ก็เหลียววันปันว่าจากปราสาทตี้อยู่ไปตี้อยู่ใจ๋ลามมา ฮู้ความถ้วนตี้บ่มีตี้สงสัย จึงปากั๋นบ่จาปาไปหาเจ้าป้าอาจ๋ารย์ตี้โฮงใหญ่กว้าง อยู่ตี้เตียงข้างหอกำ มีเศษดาดำเกือนเก่า อามาตย์เฝ้าอย่างใหญ่ คนญิงจายพร้อมหน้าตังป้อก๊า ปากั๋นมาเป๋นหมู่เฝ้าอยู่หลายลำ ส่วนจายลำนั้นใจ๋น้อมไหว้เต้าเมืองปาราณสี เต้าผู้ดียศอาจ ก็โอกาสกำต๋ามว่า ดูราจายลำหนุ่มน้อย น่าจื้นจอยก็มาเข้าปากคลอง ทั่วต๊องปาราสัน ได้จากใค่ฮู้จุ่งกล่าวอู้ต๋ามลาย ต๋นคำใจ๋หนุ่มเนาต๋ามเจ้าก็มาต๋าม ก็ใค่กำงามบอกกล่าวว่ากำนี้ข้าเอิ้นเป่านั้นใจ๋ ขอบอกต๋ามเม ว่าเป๋นกำดีวิเศษ เป๋นของติบเตศเหลือหลาย นำมาไขเลี้ยงตองพดสู่ห้องเมืองหลวง หื้อคนปันปวงหนุ่มเต้าอู้เก๊ากิจยาตังสุตวาราชา ในกาละนั้นต๋นเต้าเจ้าปัปปลา ได้ยินกิจยาตวยว่าแต่งเจ้าน้อยนาฏกิ๋นโก เอากำฮู้มาไขเต้าปุ้นไปยศใหญ่ ก็ใค่หัวใสหาอา แล้วก็ไขกิจยากล่าวตวยว่าตั๋วแด่น้อยเกิดมาเถิงขึ้นใหญ่นี้นา ก่อนกี้ดอมอ่านใผบ่อ่อนฮู้จักโอ เอากำฮู้มาไข เอากะหลายเลี้ยงใส่ต๋นเต้าไทยปาราณสี ถามลูกเศรษฐีแถมเล่า เอากำฮู้แต่เต้ามีอยู่จักมาอู้ไขจา แม้นเอาจอบใจ๋กำฮู้นั้นใจ๋จักซื้อไว้ดีหลี ลูกเศรษฐีหนุ่มเนาฟังตั้งแต่เก่าเล่า บ่จาตังอู้กำฮู้ห้าประก๋านนี้นา ตะเก่ารอดสุดไปแลแล บ่เว้นแวก กำใด เต้าออกกำฟังเจ้าน้อยนาถ มีใจ๋จื้นจอยจึงกล่าวถ้อยกำจ๋า ว่ากำอุงามนิสัย มีก้าพระเต้าใด อันจาตินั้นลูกเศรษฐี ก็กล่าวอุกำอุตังอา จักมีก้าบ่หลาย ข้าจักขายบ่แปง จักเอากำละแดงเต้าอันนา จุ่งเกิดตันต๋ามต๋ามเจ้าออกคำ อาจกาได้อุกาตะมี จึงไขว่าตี้ต้านต่อ ว่าดูราเจ้าน้อยหนอ กิ่งอำเอากำฮู้งามนิสัย มาขายแต๊ดีๆ กำตี้ว่าปี้น้องเป๋นดี อย่าไปหามิตรสหาย นานาเจ้าหมู่ได้กิ๋นอยู่ เจยจอมสุขสำราญนาใจ๋ ควรดีไปสู่กำฮู้นี้นา ตังสองข้าจักรีบปองซื้อไว้ ต๋นต้านไตรปาลาไข ขิยาโอกาสหื้ออามาตย์ เตรียมใจ๋เอาคำสาย 500 จ่ายหื้อใจ๊หนุ่มน้อย บัดนี้ก็มีอั้นแลนาตาตา ในกาละนั้นเล่าก็มีอามาตย์เก่าผู้นึ่งนั่งอยู่ใก้พญา จึงเสนาหาอยากได้เอากำฮู้ ใค่ปันใค่อ่านหื้อมันดู ใค่ฮู้อย่าหลับอย่านอน เป๋นกำสอนแต่ต๋าย จักซื้อไว้กับต๋นกับตั๋ว ตัดกังวลเมื่อนา อามาตย์ก้าผู้ใหญ่ก็จกเอาคำในใต้บ่น้อย เป๋นกำอร่อยดีงาม ยื่นแก่ใจ๊ลำมา และนาถัดนั้นแถมเล่าก็มีเสนาเก่าผู้ใหญ่ได้มาขาย อยากได้กำฮู้ไว้กับต๋น เป๋นกำมงคลข่าวซอย ใจ๋จื้นจอยไปโลน เป๋นเมื่อกุนไปนา ยามต่ำจาตกผ่าน เสนาอ่านเอิ้นบอกว่ากำปาย ขออากำใจ๋ยื่นตอนเจ้าน้อยอ่อน มุนีไขว่าตี้กะตอย ข้าจักซื้อกำตี้ว่าอาบน้ำผิดต๋านั้นใส่ เปื้อจักไว้ใจ๋กับต๋นกับตั๋ว เป๋นขัวไก่รอดเมือ ตังม้วยมอนมอลัดนา อันคำใจ๋หน่อต๋าย ขายกำฮู้เงินกำ ตังเงินกำค้างอยู่ บ่มีใผผู้ใด ข้าขอซื้อดังอั้น เตียวสอดดั้นไปมา มีป้อก๊าสะเปา ขอซื้อกำมา ว่าจากกำอู้ไป ข้าเปิงใจ๋บ่น้อย จักกล่าวถ้อยสุกำ ก็เอาคำจากตรง ปอโยยื่นปัน ด้วยใจ๋จื้นยินดี กำมีจะไขว่าออกปากยามใด ก็ว่ากู้ฮู้ อย่าได้ฮู้หลายตี้ ดังอั้นแลนา กั๋นว่าลูกเศรษฐีหนุ่มเนา ฮู้ว่ากำป้อเจ้ามาขาย ได้เงินขันบ่น้อย 500 500 เป๋นดี ได้เป๋นเศรษฐีดังป้อเจ้าน้อยหน่อ ป้อจาก็อ่อยหน้าขึ้นสู่ นังตี้อยู่เองต๋น ก็มีอั้นแลนา ป้อก๊าสะเปาก็ได้ซื้อกำฮู้ รีบสู่นาบาจักกะลาไปนา แอ่วก๊าและขายต๋ามใจ๋หมาย ใค่ไปต๋ามใจ๋นา ทอดดาดไปยังรอดเนนา ฝั่งโกงกาอิมตัดตังดอนจาย จักไขขอนจิงกาดยามตะวัน ต๋ามจัดดาต๋ามนกพร่ำหลายอัน ก็เข้าสู่ตี้นอนอิ่มออด ก็มีอั้นแลนาตา ถ้าปัญญาสาโยละ ในกาละนั้นก็มีหมู่โจ๋รใหญ่น้อย 500 เป๋นประมาณ เข้าสถานแก้วโกว่าเข้าสู่นาปารีบกาลา สอดใส่ได้เงินคำของก้ามาก เข้าจักหื้อนาปาปับอยู่ ได้ฮู้เก่งหมู่โจ๋รเข้าสู่เฮือนอยู่ เฟือนไหวในสะเปา ก็ตกใจ๋ตื่นขึ้น บ่แจ้งจื่นสงสารพิจารณา ฮอดตามีเถิงกำฮู้ตี้ซื้อมา ควรอาจจักเอามาใจ๊กำนี้ ดังเป๋นข่าวจิปันเอาในสะเปา ป้อก๊าก็แอะแหมว่า กูจักฮู้แล้วเวยเวย กูฮู้มึงแล้วเว้ย ดังนี้ถ้วนสองสามตี ก็มีอั้นแลนา เตสะเป อันว่าหมู่โจ๋รตังหลาย กั๋นว่าได้ยินเสียงป้อก๊า ร้องเอิ้นด่าหลายโอน หมู่โจ๋รมวลมากตี้อยู่นาวา ก็กาลาฟั่งฟ้า ฟ ฟั่งฟ้าหนีจากเขตนาเรปาน เขาก็ปากั๋นใส่ใจ๋ว่าเจ้าของอยู่ในเฮือนกว่าเหลือกว้าง อันจุดอื่นตั๋วเขา เขาก็กวดในสะเปาฮู้ จักฮู้นำได้สู่คอก บ่ป๊นต่อบ่ออกเต้าต๋าย ตะโต อนานาเจโต ติตาติ เอวัง ปุจเจจะเน เส ลำดับไปไปนา อันว่าโจรก้านนั้นเจ้ากั๋นลักของเขาเงินคำ บ่ได้ของนำนา มีตั๋วอยู่ในนาวา ค่ำกาต่อต๋าหมู่โจรตังหลาย ต้องเข้ามาแต้มโอนกั๋นว่าหมู่โจรมาลอดเข้า ในสะเปาก็ปิ๊กฟื้นสะดุ้งตื่น มืนต๋าก็รีบกะว่ากะโอ กูได้ฮู้มึงแล้วเว้ย ดังตวนสองสามโอน ตี้นานาหมู่โจรเอาอาจได้ยินเสียงตวัดหลายเตื้อ ต่างรีบหนี บ่จาก็มีหั้นแลนา ปุณณาติวาเส กั๋นวันรุ่งเจ๊า โจรบาปเจ้าปาลา ก็มีความโกรธาไม่มาดกะนิ่งในใจ๋ ว่าเป๋นสันใดดังอี้ ตังกี้ตังก่อนกี้บ่เกยมี เฮาก็ไปลักย่องต๋ามแบบจ้องเกะอาเตี้ยงได้มา กู้อันโจรกาลีผู้กานั่งก้มหน้ากะนิ่งใจ๋ พิจารณาใค่จอดฮู้รอด กิริยาในสะเปานี้นา ใจ้จาเป๋นป้อกาดีๆ เตี้ยงมีบุญดีกับต๋นนะ เฮาควรวนไปสู่ยังตี้อยู่ กะอู้จะต๋ามเตี้ยงฮู้ความแจ้งถี่ หายความสงสัย โจรปาลาบาปเศร้า สะปายดาบก้าขมเกี่ยว ไปคนเดียวจะจ่ายไปรอดเฮือนใหญ่นาวา รีบไปหาในเก่าอันเป๋นเจ้าสะเปา ไขปิ้นตานว่าตั๋วเองก้าก็มาก๋ายต๋ามวิสัย กะน้อยใค่ฮู้ถ้อยแท้ ขีดยาเป๋นป้อกานี้นา แอ่วปะนาเตียวจ้อน แอ่วรับดอนไปค่อย มีไปใหญ่โจรร้ายบ่มายอง ลักเข้าของเงินคำกวนกี หรือมีกุณดีวิเศษ สัตตาเพศคาถาขอกิริยาบอกกล่าว อู้กล่าวสัจจังแด่เต๊อะ เมื่อนั้นในสะเปาป้อกากั๋นว่าโจรมาถามแจ้งจะต๋ามกำนำต่อต่อ วัตถุราเจ้าน้อยหน่อหวั่นไหว เปิ้นเยี่ยงใดสันนี้มาถามก่อนกี้ ข้าก็สงสัยเป๋นสันใดจุ่งมากล่าวแลนา ต๋ามนี้เฮาจะไขว่าตี้กล่าวแก่อู้ตี้ต๋ามได้ โจรมากั๋นนาเต๊อะก็ดุรานานา ป้อกาข้านี้นาโสด เป๋นใจ๋โอ เป๋นโจรใจ๋อดใจ๋ไฟ หากิ๋นเลี้ยงต๊อง ลักย่องเงินคำ ต๋ามมืดค่ำก่อนแจ้ง บ่แจ้งแสงมุสา เกยมาหาหมู่บ่น้อยก็ 500 เป๋นประมาณ ตั้งใจ๋อันตั้งหมู่เข้าสู่นาวา เปื้อจักมาลักย่องกั๋นเข้าจ้อง ยามในก็มีเสียงไขกล่าวโอ ว่าหากฮู้ดีดีถ้วนสองสามตี้ ดังอั้นด้วยเหตุนี้ตั๋วข้าจึงจักมาต๋ามของแป๋งใจ๋งาม สอนยังยอดคาถา 10 กว่ากุณนานาข้าพ่องเต๊อะ ว่าอั้นตถาในกัลยามนั้น ป้อกาใหญ่นาวาฟังใจ๋ลาปาใจ๋ปะลาโจรกาอยู่ต่อหน้ามาต๋าม จึงไขกำงามบอกเล่าว่าดูรา โจรหนุ่มเน่าวัยวานจักบอกกล่าวว่ากุณนี้เล่านี้ประหลาด ข้าบ่อาจจักปาน แม้นใจ๋หวั่นอยากได้ ข้าไว้ใจ๋กับต๋นกับตั๋ว มันเป๋นมงคลไปหน้า ต้องมีสัจจะ ต่อข้าสัญญาสัจจะบานใจ๋ มั่นกั๋นเฮียนมนต์นี้ไป จักกระตำใดก็แล้ว บ่คลาดแคล้วเสียจากศีลธรรม ใจ๋โจรดำเอาอาจฟังโอกาสกิริยา แห่งในนาวาเรือกว้าง จึงกล่าวอ้างจะก๋าย แม้นตั๋วข้าเฮียนบทสัตตเพศคาถา ตั๋วข้าม่อนน้อยตังโจร 500 มวลหมู่ อันอยู่ป้อมนาหลายลาม จักปากั๋นมาจะป๊นจากตังหลาย ปิ๊กปอกไหว้ตังดี เสนาหานินาตินันในสัพพะกรรมป้อกา ฟังจ๋นกาสัญญา ก็เอาน้ำมาใส่ตาด แล้วก็หยาดลงในมือ เจ้าบุญลือป้อกา ก็บอกศีลห้าเจียงกั๋น ว่าจ๋นใจ๋อันบาปใบ้ ฮับศีลไว้ดีหลี เฮียนมนต์คาถาบ่จ๊า บัดเดี่ยวรีบเร็วขึ้นสู่ยังตี้อยู่แห่งต๋น ก็เรียกโจ๋รอาลอย จี๊แจ๋งถ้อยขีดยา ต๋นได้ไปหาป้อกา ฮับศีลห้ากับต๋นกับตั๋ว ใจ๋ยินว่าอามาตย์สู่ต้านตังหลาย ตวนนาจุ่งฟังกำเฮาเต๊อะ อย่าเผลอไปลักหย่อง อันเป๋นจ้องปะวาย เจ้าโจ๋รอาจกาฮับศีลอายุ คนคนสอนตังเวทมนต์คุณใหญ่ พร้อมเส้งไขว้จุประก๋าน จ๋นใจ๋อันบ่น้อย 500 มวลหมู่ ฮับศีลอยู่กับต๋นนา ตั้งประก๋านปัญญาละสัตตา อเวจีตังบ่ดี ปะลายละไว้หนีไก๋ เอาใส่ใจ๋ เอาใส่ใจ๋ตังธรรม นิศีลนำบ่ขาด บ่ประมาท ยอดตานสุขสำราญตี้นอนนา น้อยยิ่งใจ๋ต่างมีใจ๋ใฝ่ จมจื้นปีติตื่นยินดี ย้อนจ๋นกาลีอาลอย บ่จอกอ้อยเบียดเบียดต๋น ก็มีอันแลนา ตี้นี้สังวรรณนาจะเล่าเถิงเจ้าสุราเสนาผู้นั้นใจ๋ ได้ซื้อกำอู้ไว้ตี้ดี กำอู้นั้นว่า หื้ออาบน้ำผิดต้านั้นเล่า แล้วก็ไต่เต้าขึ้นสู่ยังตี้อยู่แห่งต๋น เป๋นมงคลไปนา อยู่เนิ่นจาก็มีข้าเสิก มาปราบกั๋นแลยกลี้ปนมวลหมู่ จอดอยู่แดนเมือง เต้าบุญเรืองยศอาจ ฮู้ขาดขีดยาข้าเสิก นี้นาบ่ใหญ่ควรจักไล่หนีก๋าย หื้อไก๋บุรี เต้าบุรีบ่จาเรียกเสนากาตังตา มาอยู่ใก้เต้าได้ออกกำ ก็ไขกำกล่าวตอย มีหลายหลายประก๋าน บัดนี้ข้าเสิกอันใจ๋หยาบ จักมาปรับบุรี เจ้าบุรีน้อยใหญ่ จักเดือดไหม้เคืองใจ๋ จุ่งไปอย่าจาไปไล่ข้าเสิก หิมป่าไม้ข้างดอยใหญ่ ป่าจานเต้าออจานยศใหญ่ ก็ตอดแว่นใสวงงาม เพชรแก้วงามไว้ว่า รัศมีอาจเอาใจ๋ ดูงามใจ๋จะจา มีก้าควรเมือง เต้าบุญเรืองถอดแว่นนา หื้อเสนาตังตาไขกิยากล่าวจีว่า แว่นวงนี้มีก้านักหนา อย่าหื้ออายใส่ก้อย จื้นจ้อยเจยบาน กั๋นว่าปราบข้าเสิกเมียดแล้ว ก็เอาแว่นนี้มาคืนมาแด่เต๊อะ ตี้นั้นเจ้าสุรเสนา ก็ได้เอาแว่นเจ้าป้า ยินใจ๋ดีบ่น้อย กึ๊ดกะก้อยในใจ๋ แว่นคำใสมงคล จักปะต๋นปราบได้ยังข้าเสิกใหญ่ปะลายานา กั๋นมาเถิงยามนี้รอดแล้ว ปะโยธากัดแก้วมวลหมู่ พร้อมหน้าอยู่มอละมอน กาละคนมาไขว้เสนาใหญ่ตังตา นำโยธาบ่น้อย 500 เป๋นประมาณนา เป๋นประมาณจักมาจะยานเป๋นหมู่ ออกป่าสู่ดงไป เปื้อจักปราบข้าเสิกแดนไก๋ กำไหนยังค่ำไหนยังจอด ก็มีอันแลนา เอกาทิวสังยังเม วันนึ่งแดดก็มาอ่อนนำหนา เจ้าสุรเสนาผู้ใหญ่ หื้อพ่ายพลเสนา แอนอายอ่อนเสนา สุรเสนาบ่จาอันน้ำต๋าเย็นใจ๋ ก็มีใจ๋กะอาดสำละกะญา พิจารณาเถิงกำฮู้ตี้ซื้ออยู่ในเมืองบุรี ซื้อกำตี้ว่าอาบน้ำผิดต้าเป๋นสี จักเป๋นดีไปนา เสนากาผู้ใหญ่กะนิ่งก้อย ก็โยธาตังหลายก็อาบน้ำต้า อาบน้ำสำละกะญาอยู่ตี้ต้าตังเตียว ส่วนตั๋วคนเดียวอาบน้ำต้าถัดไป ลงน้ำใจ๋กาก็ถอดแว่นวางไว้ตี้ข้างต้าน้ำสำละกะญา โส โส นุสรติเสนาผู้ใหญ่อาบน้ำใต้เติงตัน รีบไปปานขึ้นสู่ยังตี้อยู่โยธา สุรเสนานั้นใจ๋ลืมแว่นไว้ต้าน้ำ บ่กึ๊ดพร่ำประณามโยธาอันเมิน เกยตื่นส่งกำเข้าสู่กำ แล้วก็ข้าเสิก หากนาแล้วก็ปาโยธามาจังลัดป่าตรงกลาง ขนาดบ่ได้80 โกฏิโยชน์ เป๋นหมายเสนาหมายมูลหมู่ จอดอยู่เซาะนอนก็มีหั้นแลนาตี้นอนนา สุรเสนาผู้ใหญ่กึ๊ดไขว่ไปมา จักมาตี้นั้นเล่า เต้าเจ้าปะปะลากุนน้ำไฟอ้อย แว่นใส่ก้อยกากกวนเมือง เป๋นคำเหลืองไว้ว่ารัศมีอาจเอาใจ๋ตี้หายไป จ้อยยอดซ้อยองค์กำ กำนี้แล้วโสดจักใส่โต้ษเป๋นหมาย เอาเตี้ยงบ่ต๋ายบ่จา ยอดดาบคมกาคมสาย แม้นจักปราบลบปราบ ย้อนดาบเจียนกา ข้าศึกเหนือปะลา ดีกว่ามวยมา ย้อนดาบจ้าจ้างฟันคอ ก้อยเนินดอ ข้าศึกกาวนอนดีเด็ดเต๊อะ ปุณณาธิวเส วันรุ่งเจ้าสุรเสนาเก่าผู้ใหญ่นำไพร่พลนา ไล่ลำเข้าสู่สถานลบปราบข้าศึกหยาบมวลมี ก็หนีไปปราบหนูไปเมียดแล้วก็ปาแก้วโยธาตั้งเสนา ปิ๊กป้อขึ้นหลังกั๋นมาเถิงยังต้านนามา ไล่ก็สะสนยังอยู่ เอวออดไอโอนตั้งปางยังอยู่ตี้แก้วกู่แดนเมือง เจ้าสุรนา สาวสุรเสนาเรื่องผู้ใหญ่กึ๊ดไขว่ทำบันลงแหวนหลงลืมไว้ ตี้ต๋ามในน้ำนาตา 3 เดือนนา อันนายคนยัวใหญ่ขึ้นล่องเตียวแลงอันสองเอาไป ย้อนเป๋นคำก้าใจ๊จา สุรเสนาคะนิงนายควรกุนไป ยื้อผ่อต่อต่อสายต๋าแล้วกะลาบ่จา ไปยังต้าน้ำเดิมตี้ก็มีอั้นแลนา นิติตัง ขิยาสัง วรรณนาวิเศษ จากห้องเอกสุวรรณพรหม ผูกถ้วน 12 ไขทำนองไปแล้ว ปะเมื่อเจ้าสุรเสนา แก้วผู้ใหญ่ลืมแหวนไว้ต้าน้ำ เมินไหลลำได้ 3 เดือน ก็ปิ๊กขึ้นจันได อดฟังต่อแต่งแจ้งไปโลน ก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยมตังหลาย อนุโมทนากับโยมสมศรีใจบุญ มาลีกัญญา น้องกอหญ้า วิไลมณีวรรณ ตี้เข้ามาขออนุโมทนาสาธุศรัทธาญาติโยมเนาะ ตี้ส่งแรงจิตมาเนาะ เอาละศรัทธาญาติโยม อาตมาภาพจักได้สรุปเนื้อเรื่องในธรรมตี้ว่าสุวรรณพรหม สุวรรณพรหมมาผูกถ้วน 12 ศรัทธาญาติโยม ต๋ามตี้อาตมาภาพได้อู้ตะกี้ศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธา ธรรมเรื่องแล้วตี้ผูกถ้วน 11 นั้น เศรษฐีนั้น ในเมืองปาราณสีนั้นได้ต๋ายไปศรัทธาญาติโยม ได้ต๋ายไปศรัทธาญาติโยม เศรษฐีก็มีลูกป้อจายอยู่สองคน เศรษฐีก็ได้สอนหื้อกับลูกป้อจายสองคน เปิ้นบอกหลายเรื่องหลายราวศรัทธาญาติโยม เปิ้นว่าทรัพย์สินเนี่ยเอาแบ่งปันกั๋น ก่อนตี้ป้อเปิ้นจะต๋ายนั้น เปิ้นก็ได้สอนลูกเปิ้น ลูกคนเก๊าบอกว่า ป้อ ทรัพย์สินเงินทองนั้นน่ะ กับผมได้ยกหื้อน้องหล้า ส่วนผมนั้นจะเอากำสอนของอี่ป้อไว้วันข้างหน้า แล้วก็จะเดินต้าเดินตางไป เนี่ย กำสอนของป้อเปิ้นนั้นบอกว่า ใค่หื้อหันหื้อหมั่นดู กันว่าใค่หื้อฮู้ อย่าได้หลับนอน และก็มีกำตี้สามว่า จงหื้ออาบน้ำผิดต้า กำตี้สี่ก็ ปี้น้องได้เป๋นดี อย่าได้ไปหา กำฮู้ตี้ห้านั้นว่า มิตรสหายดี เปิ้นเป๋นดี มุ่นเต้าน่ะ เฮาบ่ควรไปหา เนี่ย ศรัทธาญาติโยม ได้เอากำฮู้หื้อลูกคนเก๊า ญาติโยมตังหลาย เมื่อสองคนปี้น้องได้ส่งศพ เผาศพป้อของเปิ้นเรียบร้อยแล้ว อ้ายคนเก๊านั้นก็ได้ลาน้องว่า หื้อนะ ทรัพย์สมบัติตังหมดเนี่ย อ้ายมอบหื้อน้องเน่อ อ้ายเอาก้ากำฮู้ห้าประก๋านเต้าอั้นน่ะ แล้วก็เดินต้าเดินตางออกจากบ้านจากจองไป ศรัทธาญาติโยม ลูกของป้อเศรษฐีคนเก๊าได้เตียวออกจากบ้านจากปอง ก็ได้ใค่ทดลองใค่ฮู้ว่ากำฮู้เนี่ย ตี้ได้ฮ่ำเฮียนมาจากป้อตี้เปิ้นได้บอกนั้นน่ะ จะเป๋นดีอย่างใดนั้น ก็ใค่ฮู้ ก็ได้ทดลองว่าจะได้เป๋นเศรษฐี ตี้ป้อเปิ้นสอนไว้จาอั้น ลูกขุนเก๊าเศรษฐีนั้น ศรัทธาญาติโยมก็ได้เอิ้นได้บอก ได้เอิ้นได้บอกทั่วบ้านทั่วเมือง ผดไปเถิงในเมืองปาราณสี ป้อพญาตี้จื้อว่าปกขละปัตรนั้น อยู่ในตี้พระราชวัง ได้ยินลูกของปู่เศรษฐีนั้นได้เอิ้นว่า ใผบัดนี้เอากับฮู้ ใผได้มีกับต๋นกับตั๋วแล้วเป๋นมงคลอันประเสริฐเนี่ย เป๋นหัวเป๋นสะพานก๋ายขึ้นสวรรค์จั๊นฟ้า ละ เอิ้นมาตวยหูตาง ศรัทธาญาติโยม สร้างความสงสัยหื้อกับปู่พญาเจ้าเมือง ก็ได้สั่งหื้อกับ หื้อเสนาอามาตย์เนี่ยไปนำป้อจายคนเนี่ยตี้เอิ้นมาเบเนี่ย ว่าเปิ้นเอิ้นขายอะหยังก่อ กูใค่ฮู้เนี่ย ก็เสนาอามาตย์ตี้ฮู้เป๋นคนใจ๊ของป้อพญาเจ้าเมืองปาราณสีก็ได้นำเอาป้อจายคนนี้มาสู่หน้าห้องประชุมโรงหลวงตี้หั้น ลูกของปู่เศรษฐีเหลียววกเหลียววักก็หันคนเต็มหั้น ศรัทธาญาติโยม เพราะเปิ้นมีก๋านประชุมกั๋น มีตึงป้อก๊าแม่ก๋ายกั๋น ป้อพญาเจ้าเมือง พญาเจ้าเมืองปกขละปัตตะนั้นก็ได้ถามว่า ต้านได้เอิ้นอะหยังล้ำเหลือ ดังสนั่นหวั่นไหว ข้าสงสัย เนี่ย ถามป้อจายลูกของปู่เศรษฐี ศรัทธาญาติโยมตังหลาย ลูกป้อจายป้อเศรษฐีก็ยกมือไหว้สาว่า ต้านป้อพญาเจ้าเมืองตี้เคารพนับถือ ผู้เป๋นมีบุญบารมีอันใหญ่หลวง เป๋นตี้เปิ้งของประชาชนทั่วไปในบ้านในเมือง ตี้ข้าเนี่ยเอิ้นมาเนี่ย ข้าจะมาขายกำฮู้ของป้อของข้า ตี้เปิ้นได้สอนข้า เป๋นกำฮู้วิเศษ ใผมีกับเนื้อกับตั๋วเนี่ย จะเป๋นมงคลในวันข้างหน้า กำฮู้ของต้านนั้นน่ะ ตี้จะขายนั้น ต้าใด โอ้ ข้านี่ขายบ่แป๋งนะ เป๋นป้อจายตี้เปิ้นจะขายครัว เปิ้นจะมีของติดอันนี้ไปลอ อันนี้ป้อพญาเจ้าเมืองเกิดความสงสัยอย่างเงี้ย ศรัทธาญาติโยมก็เลยถามไป พญาเจ้าเมืองก็เลยใค่หัว ศรัทธาญาติโยม โอ้ อะหยังล้ำเหลือ เปิ้นก็ไปก๊าไปขายก็จะเป๋น เปิ้นก็ยังมีครอบมีครัว แต่มึงอันนี้มาขายกำฮู้ มันมีจะใดเนี่ย ลูกเก๊าของป้อเศรษฐีนั้นก็อู้ตั้งแต่ต้นตี้อาตมาภาพว่า มีกำฮู้ห้าประก๋านมันเป๋นมงคล นึ่ง ใค่หื้อหัน ใค่หันหื้อหมั่นดู สอง ใค่ฮู้อย่าหลับอย่านอน เนี่ย สาม ใค่ฮู้จะหื้อหมั่นอาบน้ำผิดต้า สี่ ปี้น้องได้เป๋นดีจะไปหา ห้า มิตรสหายเป๋นดี นุ่นเต๊าหื้อควรไปหา เนี่ย เศรษฐี เปิ้นข้าจะมาขายนะ โอ้ เหรอ ญาติโยมตังหลาย ป้อพญาเจ้าเมืองก็เลยขอซื้อกำตี้ว่า ปี้น้องเป๋นดีจะไปหา มิตรสหายเป๋นดี มุ่นเต๊าควรไปหา ซื้อกำตี้ว่า ปี้น้องเป๋นดีจะได้ไปหา และมิตรสหายเป๋นดีหื้อหมั่นไปหา เนาะ ศรัทธาญาติโยม โอ้ ค้างแหมสามกำ ข้าขอซื้อสองกำเต๊อะ ก็ใจ๊หมู่เสนาอามาตย์ ผู้คนใจ๊ก็จกคำ 5 ปานะ หื้อหลายร้อยเนาะ ศรัทธา บ้านเฮากี่ปอนด์ จกหื้อลูกของเศรษฐี แล้วในขณะนั้นก็มีอามาตย์คนใจ๊ของป้อพญาเจ้าเมือง โอ้ ข้าขอซื้อกำตี้ว่า ใค่หันหื้อหมั่นดูเนี่ย และใค่ฮู้จะได้หลับได้นอนเนี่ย ยะ ศรัทธาญาติโยมตังหลาย ก็ได้ซื้อ ขอซื้อ โอ้ เหลือแหมกำ โอ้ อั้นข้าก็จะไปแล้วเนี่ย เปิ้นคนซื้อแล้วเอาคำหื้อ และมีเสนาอามาตย์คนนึ่ง ขอซื้อตี้ว่า หื้ออาบน้ำผิดต้า เจ้าสุรเสนา ศรัทธาญาติโยม เมื่อกำฮู้ขายหมด ขายจ๋นหมดจ๋นเสี้ยงเรียบร้อยแล้ว ศรัทธาก็ได้เงินคำจะนัก ได้เป๋นเศรษฐีเต้าป้อของเปิ้น ก็เลยลาปิ๊กบ้านปิ๊กเมือง ปิ๊กบ้านจองหอเฮือน เปื้อจะไปสร้างฐานะของตน หื้อประเดี๋ยวนี้เป๋นเศรษฐีเต้าป้อเปิ้นแล้ว ศรัทธาญาติโยม ญาติโยมตังหลาย ในขณะนั้นก็เกิดข้าศึก มาใก้เมืองปาราณสี แล้วก็มีโจ๋ร แล้วก็มีป้อก๊า ก็เลยได้ไปตี้หั้น ศรัทธาญาติโยม ไปขายข้าวขายของ มีโจ๋ร ศรัทธาญาติโยม จะมาลักย่องเอาของป้อก๊า ป้อก๊าก็อย่างตี้อาตมาภาพเตสน์ตะกี้เนี่ย ศรัทธาญาติโยมตังหลาย ญาติโยมตังหลายก็ทำหื้อโจ๋รนั้นนะ เอ๊ะ คราวก่อนเฮามาก็บ่ใจ้อย่างอี้แล้ว คราวนี้อย่าง เฮาฮู้แล้วเว้ย เฮาฮู้แล้วเว้ย ตี้มันเอ่ยอี้ ศรัทธาญาติโยม ก็สร้างความสงสัยหื้อกับหัวหน้าโจ๋ร หลายเตื้อหลายคน ก็เลยวันนึ่งแจ้งมาแขวงมา ก็หัวหน้าโจ๋รก็เลยมาแอ่วหาป้อก๊า ป้อก๊าก็เลยบอกว่า ตี้ข้าว่าข้าฮู้แล้วเว้ย ข้าคือฮู้ ฮู้เรื่องศีล ศรัทธาญาติโยม มันก๊ำจูอุดหนุนหื้อข้าได้ปลอดภัย โอ้ ถ้าจะเอาศีลเนี่ย หัวหน้าโจ๋รว่าจะเยียะจะใด จะต้องปฏิบัติ โอ้ ต้านนั้นจะต้องสะอาดสะอ้านเนี่ย ศรัทธาญาติโยมบรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ต้านผู้ฟังตังหลาย โจ๋รก็เลยมาขอเอาศีลจากป้อก๊า ก็เอาน้ำซิมินสำปวยสละสลงต๋นหื้อโจ๋รนั้นสะอาดสะอ้าน โจ๋รก็เลยไปบอกหื้อลูกน้องป้องไป เป๋นคนตี้มีศีลมีธรรม อันนี้จะกล่าวเถิงเมืองปาราณสี ศรัทธาญาติโยม เมืองปาราณสีก็เกิดเรื่องขึ้น ก็มีข้าศึกศัตรู๋ แต่ข้าศึกศัตรู๋โจ๋รอันเนี้ย บ่ใจ้ใหญ่หลวงปานใด ก็นำมาตั้งป้าง ตั้งป๋ามอยู่ตี้ท้ายเมือง พญาเจ้าเมืองปาราณสีก็ได้เรียกเจ้าสุรเสนาผู้เป๋นหัวหน้านั้นมาว่า โอ้ มึงเนี่ยไปปราบโจ๋รกำ ก่อนตี้มึงจะไปปราบโจ๋รเนี่ย กูจะเอาแหวนหื้อ หื้อมึงเอาใส่ตี้นิ้วมือมึงนี่เน่อ มันก็จะคลาดแคล้วปลอดภัยเหมือนกั๋น สุรเสนาดีอกดีใจ๋ ศรัทธาญาติโยม เพราะว่าได้แหวนพญาเจ้าเมือง ก็ต้องฮักษาเน่อ เปิ้นสั่งไว้อั้น อี่ป้ออี่แม่ บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก เจ้าสุรเสนานั้นก็ปาหมู่ทหารตังหลาย ศรัทธาญาติโยม ไปโพสต์เถิงตี้ต้าน้ำ กึ๊ดเถิงกำตี้เปิ้นได้สือว่าหื้ออาบน้ำผิดต้าเนี่ย ศรัทธาญาติโยม หมู่คนตังหลายก็อาบน้ำต้าปกติ แต่เจ้าสุรเสนานี่ก็ไปอาบน้ำตี้ผิดต้าได้อันนะ ก่อนจะอาบน้ำก็ได้ถอดแหวนพญาเจ้าเมืองไว้ตี้ต้าน้ำ ศรัทธาญาติโยม อาบน้ำชำระร่างก๋ายเรียบร้อยก็ออกเดินต้าน้ำ ลืมแหวนไว้ตี้หั้น เจ้าสุรเสนาก็ปาหมู่ทหารตังหลายไปรบข้าศึก ผลปรากฏว่าชนะ ศรัทธาญาติ กึ๊ดเถิงแหวนของพญาเจ้าเมืองก็ใจ๋หายใจ๋คว่ำ ศรัทธา กูต้องต๋ายด้วยคมบาศแน่ๆ ก็เลยปากั๋นปิ๊กมาเถิงตี้ต้าน้ำ ก็ไป เอ๊ะ เข้าใจ๋ว่าแหวนของพญาเจ้าเมืองได้อยู่ตี้เก่าว่าหา เฮาได้อาบน้ำผิดต้าหั้น มันเป๋นจาใด เจ้าสุรเสนาก็ก่ำลังเดินต้าเดินตาง เอาไปผ่อตี้เอาแหวนไว้ ศรัทธาญาติโยม แหวนของพญาเจ้าเมืองจะได้คืน เจ้าสุรเสนาจะได้คืนหรือบ่ได้คืนนั้น อาตมาภาพก็บ่สามารถตอบปัญหาปี้น้องศรัทธาญาติโยมได้ ก็ขอหื้อปี้น้องศรัทธาอดใจ๋ฟังแหมกำปุ้น ผูกถ้วน 13 ติ๊ดหน้า ศรัทธาญาติโยม อันนี้ก็ธรรมเรื่องนี้จบตัดตี้นี่ อี่ป้ออี่แม่ปี้น้องศรัทธาต้านผู้ฟังตังหลาย อาตมาภาพขออนุโมทนาในจอบุญช่วยนางอาภาพร และลูกเต้าได้มาร่วมทำบุญติ๊ดตี้แล้วเน่อ จ๋ำนวนเงินแหม 300 บาท ก็อนุโมทนา ถ้าจะฟัง โอ้ ป้ออุ๊ ป้อฟังต้านพระครูนะ คนนั้นก็ฟัง คนนี้ก็ฟัง อาตมาภาพก็ดีอกดีใจ๋ ศรัทธาญาติโยมตังหลาย ก๋านโทรเนี่ยเป๋นก๋านหื้อก๋ำลังใจ๋ เวลาตี้เหลือนี่เนาะ อาตมาภาพก็จะได้เปิดสายหื้อศรัทธา บ่าเดี่ยวนี้ใค่แหม 10 กว่านาที อ๋อ เปิดสายก่อน เปิดสายก่อนเนาะ ก่ำลังเปิดสายเน่อ อ๋อ เต็กได้ โอ้ แม่อุ๊ยนะ มือปองอ เล็บโค้ปองอละหั้น ก่ำลังเปิดสายอยู่ ฟังโทรจะ อ่ะ ก่ำลังเปิดละ อ่ะ ก่ำลังดิ้นอยู่ ก็ตั้งอกตั้งใจ๋โทรตี้ 0828857225 ศรัทธาญาติโยม แต่เจ๊านี่ลานนา โรงบาลลานนา แม่ปานีฝาง แม่จันติ๊บ เกตการาม และก็ป้อบุญธรรม และหลังกาดแม่สาว แล้วก็ป้อบุญตัน สามยอด เทวเจ้า เอ้า วันนี้เปิดโอกาสโทรรวมเลย ตังลี้ตังตี้ไหนก็โทร 10 นาทีเนาะ 10 นาที ตะกี้ไว้เอาก่อน คงจะบ่ตันแล้ว เอ้า 10 นาที ท้ายที่สุดนี้ก็โทรมาได้ 082-885-7225 เอา ใผจะโทรมา โทรมาเลยเน่อ อันโทรมาแล้วเนาะ โอ้ 678 เอาไปตี้ไหน เจริญปอน ไหว้สาเจ้า อยู่ตี้ไหน อยู่ลี้ อยู่ลี้ แม่ทอง แม่ทอง เจ้า แม่ทองฟังตี้โมงมา อ๋อ แม่ทองลี้ 5 โมง 5 โมงได้ไหว้เนาะ เจ้า เป๋นจาใดอะ บรรยากาศตางปู๊น ตึ๊ดปากตึ๊ดดังกั๋นก่อ หนาว ฮะ เจ้านี่หนาว หนาว เจ้า บ่ไปไหนเนาะ เก็บเนื้อเก็บตั๋วเนาะ เจ้า ไปไหน ยินดีนะแม่เน่อ หื้อกำลังใจ๋เด้อ โอ้ ฮักษาเนื้อฮักษาตั๋วเด้อ เออ อย่างเดียวกั๋นเน่อแม่เน่อ แม่ทองเน่อ หื้ออายุ 120 เด้อ โอ้ บุญนี้ ปอนนี้ย้อนไปหาแม่ตวยเน่อ เจ้า เดี๋ยวเจริญปอน แม่ทองลี้ เจริญปอน ไหว้สาเจ้า โทรอยู่ตี้ไหน แม่สุข แม่สุขท่าล้อ แม่สุขว่าจาใด วันนี้ไปตางใด ท่าล้อ ตอนนี้มีนะ ท่านวันตี้เทศน์ตะกี้เจ้าได้ฟังอยู่ เออ ได้ฟังอยู่นะ ไปตางใดวันนี้ วันนี้แม่นะเจ้า ป้าหมือไปไหนแม่ก่อ กัดก็บ่ได้ไปแล้วแม่ก่อ กัดตี้มันน่าได้ไป บ่ได้ไปแล้วเนาะ เจ้า ยิน แต่หื้อกำลังใจ๋ท่านด้วยเน่อ เออ ขอบคุณ อนุโมทนาสาธุเน่อ เจ้า ไหว้สาเจ้า บุญรักษา เจริญปอน เอา เจริญปอน เจริญปอน มาใหม่ มาใหม่ สมาเน่อ ศรัทธาญาติโยมโทรมาใหม่ เอา อัน โทรกี้ 454 เอา มาใหม่ มาใหม่ โทรเข้ามาใหม่ สายหลุดไป สายหลุดไป โทรเข้ามาใหม่เน่อ เจริญปอน เจ้า ไหว้สาเจ้า อยู่ตี้ไหน อยู่ดอนชัยป่าแดดเจ้า ดอนชัยป่าแดด เจ้า ดอนชัยป่าแดด โอ้ ในเวียงปู๊นเนาะ แม่นวลเจ้า เออ แม่ดอนชัยป่าแดด แต่ว่าวันนั้นอาตมาภาพไปบ่อน้ำเย็นน่ะแม่ อ๋อ บ้านบ่อเย็น อ่า บ้านบ่อเย็น ฮะ ว่าผิดนะ แม่นวลเนาะ เจ้า ไปงานศพ ไปฮ่วมทำบุญเปิ้นบ่ได้แม่ อ๋อ ยินดีแม่ดอนชัยป่าแดด แม่นวลเน่อ เจ้า เจริญปอนนะแม่เน่อ เจริญปอน เจริญปอน เจ้า กราบไหว้สาเจ้าท่านพระครู แม่สุแก้วเน่อ แม่สุแก้วว่าจาใด แม่สุแก้ว แม่สุแก้ว มันศรีลาภรณ์ ศรีเตี้ย ฟังอยู่เน่อ ฟังตั้งแต่เจ๊า ฟังตั้งแต่เจ๊าแล้วเนาะ เจ้า ตี 3 แล้วเจ้า บุญรักษาแม่ ฟังท่านพระครู แม่สุแก้วเน่อ เจ้า ฟังอยู่เน่อ เอากำบุญเนี่ยฮักษาตั๋วเจ้า เจริญปอน เจริญปอน ไหว้สาเจ้าท่านพระครู โทรตี้ไหนมา แม่ฟังจากหมู่ 11 เจ้า หมู่ 11 ฟัง หมู่ 11 ไหนแม่ หมู่ 11 คลองเปากับเจ้า เออ แม่เหลียวก้า แม่เหลียว เจ้า แม่ฟังตั้งอันท่านพระครูสวดมนต์แล้วเจ้า อ๋อ แม่เหลียว แม่เหลียว โอ้ ดีละเน่อ เจ้า โรคโควิดหายไปจากหมู่ 11 เน่อ เออ ดี บุญกำบุญจูเน่อ เจ้า ไหว้สาเจ้าท่านพระครู เจริญปอน แม่เหลียว คลองเปา แม่ตายก็หายแสบ บ่โทรมาเนาะ เจริญปอน ไหว้สาเจ้าท่านพระครู อะหยังฟังดีๆ ดักแซบไปเจ้า อยู่ตางใด อะหยังดักแซบ 104 นะท่าน พระครูก่ำลังเทศน์อยู่อะ มันดับไปเลยอะ มันดับไป หื้อจะดับไปแก่เนี่ยเนาะ บ่ได้อยู่ฟังตี้ไหน ตะกี้ฟัง 104 อะเจ้า บ่ได้เนาะ บ่ได้เนาะ เดี๋ยวนี้ก็ 104 อะเจ้า เออ 104 บ่าเดี่ยวนี้ดังแล้วเนาะ เจ้า แม่อยู่ตี้ไหน วัดเกตแม่กะเจ้า เออ แม่ วัดเกตการามกะ จันติ๊บ เจ้า โอ้ อย่างเสียง เจ้า เหมือนแม่จันติ๊บ จันติ๊บ อ๋อ เกตการาม ฟังงาน 96 จบแล้วก็จะไล่ไป เออ บ่ได้ดังแล้วเนาะ เออ 104 ฟัง ก่ำลังฟังเทศน์ไปเรียนละว่ะ เออ บ่ได้ดัง บ่ได้ดังแล้วเนาะ บ่ได้เนาะ เจ้า เออ ยินดีเน่อ เจ้า เจริญปอน เจริญปอน ไหว้สาเจ้าท่านพระครู อันนี้แม่เพน เจ้า เพนผู้ช่วยชีวิตเจ้า แม่เพน ว่า แม่เพน แม่เพน สบายดีเนาะ สบายดีเจ้า เจริญปอนนะ ไปจะหมดเวลาละ เจ้า เจริญปอน คนน้อย เจริญปอน ไหว้สาท่านพระครูครับ เอา ป้อหนานประเสริฐ ครับ ป้อหนานประเสริฐ นาน้อยนะครับ น้าน้อย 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 ได้ยินอยู่เนาะ ครับ ได้ยินชัดเจนดีครับ ต้านครูครับ เอา ปอจะหมดเวลาแล้วเนี่ย มาจ๊าเนี่ย ครับ ผมก็กั้นใจ๋จะพิมพ์บ่ติด เออ ต่ออาตมาเป๋นรายก๋านหยัง ป้อหนาน รายก๋านธรรมะครับ เออ เป๋นของใผบ่ฮู้เนาะ ครับ ฟังชัดเจนดีครับ เจริญปอนเน่อ ป้อหนานเน่อ ครับ มีสาระประโยชน์ดี ได้ฟังน้ำฟังธรรมแล้วครับ เจริญปอนนะ ป้อหนาน ครับ ก๋ำลังใจ๋ของต้านครูครับ เจริญปอน ขอบคุณอนุโมทนาป้อหนานประเสริฐ นาน้อย จังหวัดน่าน ศรัทธาญาติโยม เหลือแหมน้อย ศรัทธาญาติโยม แหม 4 นาที อ้าว 4 นาทีสุดท้าย 298 นะ เอาโทรอู้สักหน่อย สักหน่อยเน่อ ศรัทธาเน่อ เจริญปอน ไหว้สาเจ้าครู แม่ปานีต้นเวิ้ง แม่หมองร่องเน่อ แม่ปานี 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 มาแล้ว มาแล้ว รอบสอง แม่ปานี ยินดีนะ รอบประมูลเนาะ เจ้า ได้ดูกับเปิ้นเนาะ ยินดีเน่อ แม่ให้ก๋ำลังใจ๋ครู ขอบคุณเน่อ ฟังนอนฟังแต่แม่ตี 2 อะเน่อ เออ ขอบคุณเน่อ คนน้อย คนน้อยเนาะ เดี๋ยวอันไล่อันตี้ของบ่ดีหื้อมันออกบ้านออกจองไปเนาะคุณเนาะ เออ ดีละเน่อ คนน้อย คนน้อยนะแม่เนาะ แม่สบายดีเน่อ เออ เจริญปอน แม่ให้ก๋ำลังใจ๋ต้านเน่อ เจริญปอน เจริญปอน ครับ กราบไหว้สาครับ ป้อบุญธรรม โป่งหนอง ครับผม โป่งหนอง โป่งหนองว่าจะได้วันนี้ พอจะบ่ตันแล้วเนาะ เออ จะจบแล้วป้อเนี่ยนะ จะหมดเวลาแล้วนี่ เด็กจะหมดกำแรกแล้ว เออ ยินดีป้อบุญธรรมเน่อ ครับผม บุญรักษา เจริญปอน ไหว้สาเจ้า เออ แม่บัวเขียว แม่บัวเขียว เจ้า ว่าจะได้ สาธุเจ้า แล้วไหว้พระเดชะพระคุณ บุญรักษานะ เจ้า บุญรักษาแม่บัวเขียวเน่อ เจ้า เจริญปอน แม่บัวเขียว เจริญปอน ไหว้สาครับ พระครู ใคร โควิด ครับผม โควิด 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 อ๋อ โอ้ ไปหมดเวลาแล้วนะ มาโทรหาบ่ได้ มาโทรบ่าเดี่ยวนี้ ยินดีเน่อ ครับ เจริญ บ่าเดี่ยวนี้ เจริญ ก็ยังว่านะ ก็ได้อยู่กับบ้านกับจอง ได้ฟังก็เสียงกั๋นแล้วกั๋นเนาะ ท่านพระครูเนาะ เออ บ่ได้ ขอบคุณเน่อ ขอบคุณเน่อ ครับ เจริญปอน เจริญปอนเน่อ ครับผม เจริญปอน ครับ เจริญปอน สายสุดท้าย